আর জামাইয়ে আর বউয়ে যুদি খুশিবাসি গফ করইন পারিবারিক বিষয় নিয়া, 70 রাকাত নফল নমাজ পড়লে যত সওয়াব, অত সওয়াব। লাভ অইছে না নি? জামাই বউয়ে, আর আমরার দেশো জামাই বউয়ে খালি হরতাল চলে। হাছা না মিছা? ইটা তো আপনারা হুনছইন না নি কতবার হরতালর কথা? এক বেটা বাট্টি, বেটি লাম্বা। বেটায় বেটিরে মাততে অইলে টেবিলো উবাইয়া ডাকে, হুনা যায়। বেটি আইলে হে চুলো ধইরা ছাত্রকের লকটা গাড়ির লকটি যায়। আর পারলে তো দুই চাইরটা বক্সিং দেয়। আর একদিন জামাই বউয়ে দায় দরবার অইছে। রাইত চলের হরতাল, খালি চেঙ্গা চেঙ্গি, কেউর লগে কেউর মাত নাই। বেটিয়ে কয়, "তুই যেলা মাতস না, আমি মাততাম নায়।" ঠিক না? ঠিক। হরতাল। মানে বেটিয়ে বুদ্ধি করছে, বেটি তো লাম্বা। কয়, রাইত বেটি 3টার সময় ভাত চালাম না, অনো চিকিত্তর আছে। খাইতে অইলে তো কইতে অইবে, কইলে তো এক পয়েন্টে গেম দিলাম। হরতাল। আচ্ছা, সকালবেলা বেটি উঠিয়া দাইর ঝাড়ু দের হবায়, আর এ বেটায় উঠিয়া বেত হারের। মানে মানুষ আইলে বা যাইতা পড়লো বাইতা। নে বেটিয়ে চিন্তা করে, মানুষ আইরা পড়লো বা, আমরা তো যাইতো নায়। কটা ফুটি ফুটি আনলে তো বাজাবো। বেটিয়ে কয়, "মাততাম নায়, তবে টেলিফোন করি দেই।" বেটিয়ে হবায় ঝাড়ু দিয়ার টেলিফোন করে। কয়, "মানুষ আইরা পড়লো বা, আমরা যাইতো কে?" হে চাইছে, চাইয়া কয়, "দেখছি মাতে না।" টেলিফোন করে, তা আমি তো রিপ্লাই দিতাম অইবো। হে হবায় বেতো টান মারি রিপ্লাই দেয়, কয়, "খাওয়া দাওয়া করছি না তে, যাইতাম কিলাতে?" বেটি কয়, "অইলে আমার খাওয়ার ব্যবস্থা তো বেটিন্তে দেওয়া লাগে না নি?" বেটি কয়, "দিতাম নায়।" বেটি গিয়া আবার ঝাড়ু দের, কর, "সিকির মাঝে ভাত চালম খাইলাও না নে তে।" হে বেত থইয়া উঠছে, গিয়া দেখে কত উপরে থইছে। বাট্টি বেটা লামাইতো পারতো না, খাইতো পারতো না, বলবা যাইতো পারতো না। অনে হে তার বেতো টান মারের আইয়া। কয়, "কেউ লাম্বা, কেউ বাট্টি, খাইতাম কিলাতে?" বেটিয়ে কয়, "আমি লাম্বা, অনে আমার উপরে আইছে, দিতাম নায়, প্রসেসিং করিয়া দেই।" বেটিয়ে প্রসেস করছে, কিতা করছে? বেটিয়ে কয়, "গাইলের উপরে গাইল থইয়া খাইলাও না নে তে।" হে গিয়া দেখে গাইল লাগবো পাঁচ সাতটা। কুনটাত মারবো জাহার, কুনটাত মারবো জাহার, আর সেইটা উঠা যাইবো শরীর ভাঙ্গিয়া ফাওয়াত। তো হে আবার টেলিফোন করের, কিতা কর? "গাইলে করবো সটর ফটর, মরতো কে গুতে?" বেটিয়ে কয়, "ইলা যুদি জানছিলায় তে মারলায় কেনে তে?"